예, 우리 쟁점은 반드시 짚고 넘어가는 톡, 쟁반톡 시간입니다. 우리 부산시당에서 지난 한 주 동안 나갔던 각종 우리 논평, 성명에 대해 가지고 다시 한번 설명을 들어보는 시간인데, 지난주에도 우리 부산시당에서 네 가지 논평이 나갔습니다. 오늘 그 논평을 해주신 우리 대변인 또 부대변인들 모시고 한번 이야기를 들어보도록 하겠습니다. 안녕하세요. 네, 안녕하세요. 안녕하십니까. 뭐 간단하게 자기 소개할까요? 각자 소개해야죠. 예. 예, 저는 부산시당 대변인 곽규택 부산 중구영도구 당협위원장입니다. 하세요. 네, 저는 자유한국당 부산시당 부대변인 조하연입니다. 반갑습니다. 네, 저는 자유한국당 부산시당 부대변인 이준호입니다. 반갑습니다. 네, 안녕하세요. 저는 수석 대변인 연대구 당협위원장을 맡고 있는 이주환입니다. 반갑습니다. 오늘 자리 배치가 왜 이렇게 가운데 두 분 앉아 계시게 됐는지 한번 설명 좀 해주시죠. 뭐 나이 때문에 그렇다고 그러는데 네, 우리 분들도 다 세월감을 느끼고 젊은 아직은 부대변인, 젊은 걸로요. 젊은 부대변인 두 분을 가운데 모셨습니다. 예, 지난주 나간 논평 중에서 우리 제일 먼저 나왔던 게 이제 오고돈 시장 사탕 발린 언론 플레이 그만하라. 예, 조금 자극적인 제목인 것 같기도 네. 한데, 예, 어떤 내용인가요? 일단은 오고돈 시장께서 자꾸 시민들께 사탕을 자꾸 줍니다. 달달한 사탕을 주는데 이번에도 또 더 단 사탕을 하나 아, 예. 주려고 하더라고요. 그래서 이 내용을 살펴보면 원전 해체 연구소라는 연구소를 이제 부산과 울산에서 같이 유치를 하겠다. 그리고 이것은 한 3, 40년 뒤에 우리 부산의 먹거리가 될 것이다. 엄청난 경제 수익을 가지고 올 것이다라고 하면서 네. 이제 언론에 빵빵 터뜨리고 있습니다. 그런데 이거 전문가들의 평가는 완전 정반대예요. 첫 번째는 원전 해체 산업은 해체 관련된 기술은 10%밖에 안 되고 나머지는 인건비, 뭐 건축비, 토목비 이런 데 포함되기 때문에 시장 규모 자체가 우리 부산시에서 예측하는 것보다 훨씬 작습니다. 그래서 돈이 안 된다는 거고, 두 번째는 해체 과정에서 방사능 유출의 위험이 너무 많아서 안 된다. 그리고 세 번째가 있습니다. 그거는 지금 유럽과 미국에서 너무 좋은 기술력을 가지고 있기 때문에 우리가 기술력을 가지게 되더라도 우리한테 수주를 맡기지 않을 거다라는 게 전문가들의 평가인데도 불구하고 오거돈 시장은 계속적으로 지금 우리가 몇 조를 벌 수 있는 사업을 유치한다 이렇게 지금 언론에 계속 내고 있는 상황이거든요. 말만 하는 거예요. 그렇죠, 말만 하는 거죠. 왜냐하면 30년 뒤에는 상관없으니까 본인이 안 계시니까. 그냥 특히나 하시는 우리가 경제 효과, 파급 효과가 크다라는 얘기를 하면은 사람들이 지금은 혹하지 않을 수가 없어요. 지금 뭐 이렇게 힘든데 일자리 주겠다, 경제 살리겠다 그러는데 누가 이것도 뭐 혹하지 않. 총선용 아닌가요? 또 총선. 그러니까 뭔가 지금 업적이 필요한 상황인데 내년 네. 총선을 앞두고 있는데 이제 우리 부산 오고돈 시장님 그동안 뭐 하셨냐 이런 이야기들이 나오기 시작하는 상황이니까 이제 근데 이게 정말 똑똑한 게 3년 뒤에 돈 벌 거다 하면 3년 뒤에 욕 먹을 수도 있는데 30년 뒤에 돈 벌 거다라고 하는 거예요. 이 정말 똑똑한 사탕인 거예요. 근데 그러네. 오거돈 시장뿐만이 아니라 일단 네. 민주당 자체가 사실 맞아요. 저희가 이건 잘한다고 저는 생각을 하는 부분이 뭐냐면 홍보나 이렇게 포장 같은 부분을 사실 같은 얘기라도 저희도 이런 얘기를 조금 더 포장해서 내보낼 수 있다고 저는 생각하는 부분이 있어요. 근데 네. 그런 부분이 민주당은 정말 잘한다. 음. 그런 부분은 저희가 배워야 될 부분도 있다. 그래서 이 부분도 참 포장을 잘했다. 이 정도까지는 하면 안 되지. 포장은이 아니고 포장만 잘했다. 그렇죠. 네. 지금 뭐 대표적으로 지금 포장을 잘하고 있는 지금 이 사례가 또 신공항 관련된 것 그럼요. 같은데 이 신공항 문제가 지금 또 지난주에 또 이슈가 되지 않았습니까? 네. 우리 논평 내주신 우리 대변인 바로 우리 또 신공항 이야기 한번 좀 해봐 주시죠. 네, 그 24일이 수요일이었네요. 네. 수요일에 이제 신공항 검증단이 이제 발표를 했는데 사실 그 검증단이 있는 자체가 김해 신공항은 안 된다는 것을 검증하기 위해서 있는 검증단이었다는 그렇죠. 건 답정너였어요. 예, 근데 예. 그거를 우리가 24일까지 기다렸다고 하는데 그 기다렸다는 것 자체부터 아니 그 검증단이 왜 생겼고 어떤 구성원이 돼 있고 아는 게 없는데도 일단 언론 플랜을 너무 잘했거든요. 그리고 제가 부산역 근처 영도에서 부산역 오는 길, 큰 길에서 대로변에 중앙대로에서 큰 건물의 위에
광고판 붙어 있잖아요. 거기 보면은 김해 신공항 안 된다. 뭐 이런 것들이 다 사실 이제 그런 그렇죠. 거는 거기 건물주의 허락을 받던지 어쨌든 개인적으로 했다는 건데 제가 이전에 논평을 냈을 때 홍보 예산에 얼마를 더 투입을 어마어마한 금액을 투입을 했다고 했는데 제가 그 정확한 금액은 기억이 지난주까지 그때 26억인가 부산시에서 홍보비로만 쓴 더 금액이 투입을 하겠다. 예, 네. 그랬었거든요. 예, 굉장히 많은 돈을 지금 홍보에 지금 쓰고 있는 거죠. 네, 이제 그런 것도 개인 건물에 그것도 예. 건물에 있고 또 보면은 나무 사이에 저희 현수막 걸잖아요. 이제 그런 부분에도 붙어 있는 거 보면 아 어떻게 지금 검증단까지 불러서 그런 홍보를 하면서 왜 김해 신공항이 안 된다라고 얘기를 그냥 하는 건지 제가 그 처음 논평이랑 지금 논평 잠깐 이제 이어서 얘기를 하면 김해 신공항이 안 되는 부분에 대해서 갑자기 백지화를 시킨 부분에 대해서 왜 바꿨냐 하는 게 저희의 입장이었습니다. 분명히. 근데 지금은 뭐 그런 부분에 대해서 이유를 말씀해 주시지 않고 일단 안 되니 다른 데를 찾아보자는 건데 그리고 24일 날 검증단이 발표를 한 걸 보면 일단 안 된다. 그러니 다른 데를 찾아보고 이전까지 시켜서 확인을 좀 해달라. 근데 저희의 입장은 여당과 정부가 어떤 입장을 가지고서 확실한 그러니까 김해 신공항이 되든 안 되든 가덕도가 좋든 안 좋든 어떤 입장이든지 시민들이 잘 알게끔 혼란스럽지 않게끔 예. 저에게 말만 해주면 되는데 그러면 저희도 이 정도까지 공격을 안 할 수가 있는데 예. 왜 이제 그런 부분까지 이야기를 하질 않고 자꾸 시민들한테 혼란만 주느냐. 정부와 여당이 어느 정도의 조율을 본 다음에 저희한테 이야기를 해달라는 게 이번 주에 전 논평이었습니다. 맞습니다. 예. 이 검증단이라는 이 실체가 공개가 안 됐다면서요. 근데 어떤 네. 분들로 구성돼 어떤 기관이 있고 했는지 누가 했는지 예, 근데 마치 검증단이라고 그러니까 시민들이 생각하시기에 어떤 정부에서 하는 아주 공신력 있는 그런 기관인 것처럼도 착각되기도 해요. 네, 그때 프랑스에서 검증을 했었죠. 아주 예, 그때 예. 전 정권 때 프랑스 검증단이 한 결과 국토부에서 요즘 지금 싸우고 또 있잖아요. 네. 그 결과 그리고 검증단이 했던 걸 비교해 놓은 것도 있는데 그 전에 프랑스 검증단이 했던 그 구성원들과 그 신뢰성 있는 부분 그리고 지금 불경 검증단. 예. 검증단 이 두 개도 같이 비교를 해서 내놔줬으면 좋겠어요. 그래야지 그렇죠. 누가 더 신뢰성이 있냐 저희도 비교가 될 거고 예, 예. 정말 어느 정도 신뢰성이 있다 그러면 저희도 아 그렇구나 하고 받아들일 부분도 이 정도까지보다 더 많을 수도 있어요. 예. 네, 그것부터 내놔 주시면 어떻겠나 하는 바람입니다. 예, 그렇습니다. 앞으로도 계속 이제 이슈가 될 것 같은데 저희들이 또 이게 이슈가 생길 때 반드시 또 짚고 넘어가야 될 예, 그런 이슈인 것 같습니다. 예. 그리고 지난주에 제가 또 하나 논평을 냈었는데 오고돈 시장 제발 부산국제영화제 손대라 이런 내용이었거든요. 이 갑자기 오고돈 시장이 아무런 논의나 뭐 검토도 없이 갑자기 북구에 가가지고 국제영화제의 북구 개최를 검토하겠다 이런 또 말씀을 하셨어요. 근데 정말 뜬금없죠. 개인적으로는 저는 뭐 영화인 가족의 한 네. 사람으로서 또 맞네요. 부산 국제영화제가 원래는 이제 부산 중구 남포동에서 남포동이 갖는 그 극장가라는 이미지 또 전통 이런 것 때문에 원래 거기서 시작을 했는데 영화의 전당이 들어서면서 해운대로 이제 옮겨갔습니다. 옮겨가는 것까지는 뭐 좋습니다. 좋은데 그래도 중구 또 원도심 시민들은 이 부산국제영화제의 상징성 때문에 네. 중구 남포동에서 좀 상영하는 기회를 주면 어떻겠냐 하는 요구들이 있었거든요. 그래서 그 요구들을 반영해서 원래 부산국제영화제 측에서 그런 상영을 검토하고 있는 중인데 모르겠습니다. 북구가 어떤 부산의 또 뭐 한 지역이긴 하지만 또 부산국제영화제와의 지적인 관련성은 없는 것 같은데 또 오고돈 시장님께서 그쪽에 또 사탕을 또 이렇게 필요했던 것 같아요. 예, 그러니까 갑자기 그런 발표를 했는데 뭐 부산국제영화제 측이나 또 시의 담당 공무원 분들조차도 처음 듣는 이야기다. 뜬금없다. 또 지역에 또 어떤 분란만 이야기하는 거 아니냐 하는 좀 그런 이야기들이 있어가지고 굉장히 아쉬운 발표였고 그래서 제가 네. 좀 논평을 냈습니다. 예. 잘하셨습니다. 예. 이런 거면은 북구 가서도 하셨을 건데 다른 서구 그렇죠 뭐 뭐. 가도 예. 말만 하시면 다 될 것 같아요. 그러면 네. 영화 전당 다 지어주셔야 되는 거 같아요. 그러니까 너무- 16개 우리 부분에서 전부 다 영화를 그냥 분산 상영하자 뭐 그럼요. 이렇게 네. 예.
예산도 많은데. 네, 시장님 너무 혼자서 마음대로 다 하시는 것 같아요. 좀 급하신 것 같아요. 지금 예. 뭐든지 말만 하면 밑에 사람들이 다 맞아요. 해줄 것 같은. 저는 말할 게 안 주나요? 제일 중요한 것은 제일 뒤에 항상 우리 지난주 논평 중에서 또 제일 좀 무게감이 있는 논평이었습니다. 우리 패스트 트랙을 포기하는 것만이 국회를 정상화하고 또 상생 정치를 복원하는 길이다. 주제로 우리 이주환 수석 대변인께서 논평해 주셨는데 말씀 좀 해주시죠. 지금 오늘 지금 이 순간에도 지금 벌어지고 있는 일이고 또 이 처음부터 이 내용은 제가 이 자리에서 말씀을 다 안 드리겠습니다. 우리 언론에 전부 다 본론적으로 다 나왔네요. 네. 현장에서 벌어지고 있는 이야기. 근데 저는 두 가지만 말씀을 드리고 싶은 게 이 패스트 신속 처리 안건 처리 제도라는 거 분명히 이 선진화법에 있는 거예요. 할 수 있는 겁니다. 그렇죠. 그리고 어떤 선거제도에 뭐 개편할 수 있는 겁니다. 그리고 사법개혁도 할 수 있는 거예요. 그런데 할 수 있는 방안들을 이 정치권에서 지금까지는 전부 다 타협과 이 논의에 의해서 결정을 하고 해왔던 건데 물론 옛날에 이렇게 물리적으로 싸우더라도 어쨌든 합의하는 도출을 해서 그렇죠. 했단 말이에요. 선거제 관련해서는 여기서 이번 선거제 관련해서는 아예 그냥 우리 거대 제1야당 자유한국당을 빼버리고 그냥 빼버린 게 맞습니다. 우리가 참여를 안 한 것이 아니고 빼버리고 이렇게 선거제 개편을 그것도 패스트 트랙으로 간다는 그 내용부터가 잘못된 것이고요. 제가 말씀드리고 싶은 두 가지는 설령 이렇게 이 법 제도에서 밀려간다 손 치더라도 불법을 그리고 상식에 어긋나는 그런 행동을 하면서까지 이렇게 무리하게 이걸 패스트 트랙에 태우려고 한다는 내용인데 물론 바른미래당 이야기이긴 하지만 국회의원도 한 사람 한 사람 입법기관이지 않습니까? 그 입법기관은 예. 원내대표라고 해서 국회 선진화법 내에서도 질병 등 부득이한 경우를 제외하고는 사보임할 수 없다. 예, 그 시에 중에는 분명히 명문화되어 있는 거예요. 명확하죠. 그런데 예. 그 부득이한 경우 그리고 원내대표의 권한 등을 갖다 예를 들어서 이 국회의원들 한마디로 위원회에서 잘라내고 갖다 붙이고 이거 뭐 회사에서 뭐 직원 교체하고 그런 수준밖에 되는 회사에서 직원 교체도 그렇게 하면 큰일 납니다. 그런데 고소도 못하고 우리는. 지금 이런 일이 벌어지고 있고 예. 그것도 두 사람씩이나 이 예. 중대한 시기에 중요한 법안을 가지고 이렇게 한다는 데 대해서 도저히 국민이 납득할 수 없다는 것. 그리고 마지막으로 하나 더 제가 납득할 수 있는 거는 이 문희상 의장님이세요. 또 얼마나 그렇죠. 오랜 세월 고생을 하시고 존경받아 오신 분입니까. 그리고 당적도 그리고 중립에 서서 국회를 이끌어 가셔야 될 분이 의장님인데 네. 이 의장님이 물론 뭐 거기서 쇼크를 받아가 병원에 가신 것도 좋아요. 저라도 쇼크를 받을 것 같아 막 싸우는. 예. 그런데 이런 불법적인 상식도 안 맞는 사보임안을 이 거대 여당 편을 들어서 한마디로 지금 상권이 지금 전부 다 지금 독점이 된 거 아닙니까? 네. 지금 이제 입법기관마저도 통째로 이제 넘어간 모양새가 되었어요. 그래서 이번 패스트 트랙이 단순한 패스트 트랙으로서의 문제가 아니고 정말 국가가 이 상권이 한 곳에 다 맞습니다. 장악이 되고 뭐 심지어 언론까지도 지금 장악이 돼 있는 그런 상황에서 국가가 과연 어디로 갈 것이냐. 지금 제대로 가고 있다면 국민 누가 싫다 하겠습니까? 경제도 그렇고 안보도 그렇고 외교도 그렇고 지금 다 불안한 상태고 안 좋은 상태로 가고 있으니 이런 사람들이 이 상권마저 장악을 해서 이걸 과연 어디로 끌고 갈 것인가. 그러니까 지금 선거제를 바꾸려는 것 같아요. 지금 그런 맞습니다. 상황이니까. 예. 그래서 좀 한마디로 저는 분노를 담아서 저 이거 네. 적는다고 적었는데 또 이 글이다 보니까 내 분노한 표현이 다 안 되는데 이 자리에서 내가 분노하고 싶습니다. 오늘 많이 예. 참습니다. 글 속에 있는 분노는 다 느껴졌습니다. 그리고 이게 패스트 트랙 이게 발음도 어렵고 좀 이해하기도 어려운데 사실 이게 선거법 날치기잖아요. 난치죠. 그냥 날치기를 포기하는 것 이렇게 이제 우리가 가야 될 것 같아요. 이게 날치기 포기하라고. 예, 지난주에 나왔던 우리 논평 또 성명을 중심으로 쟁점은 반드시 짚고 넘어가는 톡, 쟁반톡 이번 주 마치도록 하겠습니다. 감사합니다. 감사합니다. 네, 수고하셨습니다. 네. 나오다가 아니라 다행이네.